আসসালামু আলাইকুম আমার মায়ার দর্শক অকল, এখন এই মুহূর্তে আমি এমন একটা জাগাত আছি, আপনারারে লইয়া আইছি। প্রতিনিয়ত মিডিয়া পয়েন্ট 24 কিন্তু বাজার হাট, রাস্তাঘাট, অলিগলি তুলিয়া ধরে আপনারার মাঝে। এখন আছি বড়লেখা থানার ফকিরর বাজার, মানে ব্রিজো। খুব সুন্দর একটা ব্রিজ অইছে। আপনারা লগে আমি দেখাইমু ফকিরর বাজারর সারা বাজারর ভিতরর চিত্র। আইজ কিন্তু বাজার দিন, বুঝছইন নি? আর প্লাস পয়েন্ট অইছে কি, এখন আমরা যে ব্রিজো আছি, মায়ার দর্শক অকল, ই ব্রিজটা কিন্তু নয়া অইছে। আপনারা চন্দরপুর তথা বিয়ানীবাজার থানার মানুষ, আছিরখালবাসী যারা আছইন, আপনারা যদি বড়লেখাত যাইতা চাইন বা জুড়ী কুলাউড়াত যাইতা চাইন, অউ রুটে আইয়া আপনারা যাইতা পারবা, ইনো ব্রিজ অইগেছে কিন্তু। তো মায়ার দর্শক অকল, এখন মিডিয়া পয়েন্ট 24 লইয়া কিন্তু আপনার ফকিরর বাজারর পুরো চিত্র আপনারার মাঝে তুলিয়া ধরমু। তো ফকিরর বাজারর দর্শক যারা আছো, আপনারা শেয়ার দিবা ভিডিওটা এবং মিডিয়া পয়েন্ট 24 আপনারা ফলো এবং লাইক দিয়া সাথে থাকবা এবং আপনারা নিজেও দেখবা ব্লগটা, অন্যরে দেখার সুযোগ করিও দিবা। তো লগে এই মুহূর্তে কিন্তু স্টার্ট করিলিয়ার, লগে থাকবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স, ফকিরবাজার নতুন ব্রিজো মনে হয় আমরা আছি। আমরা এখানে সিএনজি স্ট্যান্ড আছে, আমরা এখানে আছি। 8 নং পীরপাড়া ইউনিয়ন, আলবা বন্নি ইউনিয়ন, ফকিরবাজার নতুন ব্রিজ। এদিকে মনে হয় বড়লেখা অঞ্চলর মানুষ সিলেট খুব শীঘ্রই যাওয়া যায় এবং পীরপাড়া ইউনিয়নর মানুষ, বিয়ানীবাজারর মানুষ, নালপুরর মানুষ, আছিরগঞ্জর মানুষ সব বড়লেখা অঞ্চলো যাইতে গেলে ফকিরবাজার নতুন ব্রিজেদি আইবা, ইবা সংক্ষেপে যাইতে পারবা, খুব স্বল্প সময়ে বড়লেখাত যাওয়া যায়। ভাই, ই বাজারর নাম কিতা? আর কিবারে কিবারে ই বাজার অয়? বুধবার আর রবিবার। ব্যবসা বাণিজ্য কিলা অয় ভাই? ফাটাফাটি ভাই। ব্যবসা বাণিজ্য দূর দূরান্ত থাকি মানুষ আইন? অয়, প্রচুর মানুষ আইন। বাজারর নাম ফকির বাজার। রবিবারে বুধবারে অয়। বড়লেখা থানা পড়ছে। বড়লেখা থানা। ব্যবসা বাণিজ্য কিলা অয় চাচা? খুব ভালা অয়। খুব ভালা ব্যবসা বাণিজ্য অয়। তো আপনে কাঠল লইয়া আইছইন, ব্যবসা বাণিজ্য অর তো আপনার? কলা খুব ভালা চলে, 100 টাকা কান্দা বেচা যায়। আর বিরোধী পার্টি আমার আছে, এর দায় বেচা যার না। এখানে ফাটাফাটি ব্যবসা। আর ডেইলি কেমন বিক্রি অয়? ডেইলি অয়, মনে হয় 3-4 হাজার অয় বর্তমানে। বাজার ছাড়াও কুলইন নি? বাজার ছাড়া। এটা ঐতিহ্যবাহী একটা বাজার, এখানো বিভিন্ন এলাকা থাকি লোকজন আসে, আইসা এখানো চটপটি খায়, চানাচুর খায়, ঝালমুড়ি খায়, এখানো ডিম আছে, কাঁচা চানা আছে, এখানো আল্লাহর রহমতে খুব ভালাউ আমরা বিক্রয় করি। কিবারে কিবারে বাজার অয় ভাই? প্রতি রবিবার, বুধবার বাজার অয়। বাজার অয়। বেশি মানুষর সমাগম অয় প্রতি রবিবার, বুধবার। আর এমনে প্রতিদিনই বাজার আছে, স্বাভাবিক মনে করউক্কা মানুষ থাকইন। তো আপনে ডেইলি কেমন বেচতা পারইন? ডেইলি মনে করউক্কা 3000, 3200 এরকম অয়। বাজার দিন লোকজন বেশি অইলে বাড়ে বিক্রি। ধন্যবাদ ভাই, ধন্যবাদ। বাজারর নাম অইলো গিয়া ফকিরর বাজার। 1980 সাল পর্যন্ত থাকি আমি এই বাজারো ব্যবসা বাণিজ্য করি আইয়ার। রবিবারে অয়, বুধবারে অয়, বুধবারে সবচেয়ে বড় বাজার অয়। তো মায়ার ভাই অকল, এখন ভিডিওটার শেষ দিকে আইছি। আপনারা ভিডিওত অনেক ভুল ত্রুটি অইতো পারে, বিশেষ করি ফকিরর বাজারর দর্শক যারা আছো, আপনারারে আবার কইয়ার, আপনারার এলাকার বাজার, ঐতিহ্যবাহী একটা বাজার, যতটুকু পারছি ভাই অকল তুলিয়া ধরছি। এরপরেও আবার কইয়ার ভুল ত্রুটি অইতো পারে, ক্ষমার দৃষ্টিতে দেখবা। আর লাইক এবং শেয়ার দিয়া আপনে নিজেও দেখবা, আপনার আইডিত যত আছইন এলাকার সারারেও, বিশেষ করি আপনারার দেশ বিদেশো যারা ভাইয়াইন আছইন, এরারে দেখার সুযোগ করি দিবা শেয়ার দিয়া। আর বালা থাকবা, সুস্থ থাকবা। আর নেক্সট টাইমে আবারও কুনু ব্লগ লইয়া দেখা অইবো। আর আল্লাহ হাফিজ।